이게 새싹이에요. 많이 키웠었는데. 오늘은 갈비랑 낙지랑 갈락탕을 먹으러 왔어요. 비 오는 날이어서 고기도 갈비도 좀 뜯어야 되고요. 같이 점심 식사 맛있게 합시다. 지금 전국적으로 다 비가 내려가고 내리는 장난감 장난감 보신다. 좋겠죠? 분위기 있어요. 행복한 즐거운 시간 보내세요. 와, 공기 좋다. 나무들이 이렇게 이 정도로 이렇게 우거질라 그러면 참 오랜 세월이 걸릴 거야. 계족산 황토길. 새소리 난다. 건강을 위한 첫걸음, 맨발로 느끼는 오감만족. 장동 산림욕장 안내도 잘 보시고 한번 가보세요. 대전에 있어요. 꼭 한번 놀러오세요. 놀러오시면 저도 여기 앉아서 기다릴게요. 황토길 신발을 놔두고 가야 된다고. 황토길은 맨발로 계족산. 아니 우리 같이 넘어질 것 같아. 너무 편해 그래. 이거 그냥 살림이라도 봐. 살림족이라도 해야 되겠다. 이게 황토길인데. 이거 맨발로 걸어야 되는데 진짜 좋을 텐데. 아 걸어봤다 이거. 이 길 말고 황토길. 일부러 요만큼을 황토길로 쫙 깔아놨네 그냥. 쟤도 우리 저 새도 나를 만나니까 반가운가 봐. 안녕. 황토를 옆에 두고 황토길을 걷지도 못하고 뭐 하는 거야? 하루살이가 나만 따라다니지? 예, 이쁜 건 알아가지고 하루살이 아이 진짜.
빨아야지 그래. 이거 네. 어제 산 새 신발이란 말이야. 어제 산 새로 우리 작은 며느리가 사준 새 신발인데 이걸 황토끼리 와세고 어떡하지? 내 신을 신고 지어보자 팔자. 내 나이가 있어가지고 조금만 뛰어도 이제 숨이 트네. 그쪽은 황토끼리 심합니다. 이쪽으로 오세요. 이리 와. 아, 진짜다. 오, 물소리. 지금 비가 많이 와가지고. 나 어떡하지? 새 신발인데. 이야, 황토끼리 끝도 없다. 아, 저기 다리를 다 꺾고 걸어야 되는데. 아, 여기까지 와서 저거를 발을 씻고 또 가고. 여기까지만 걷자. 힘들잖아. 이 언니가 너무 숨차다. 완전 황토는 맞다 이거. 물도 황토물이네. 아까 막 비가 내렸는데 여기는 비가 또 다 그쳤어요. 여기 계곡에 흐르는 물도 황토물이에요. 이 좋은 숲속 공기 너무 좋다. 저기 가볼까? 여기는 쉬어가는 곳인가 보다. 지금쯤 요즘 계절에 산에 다니기 참 좋아요. 공기가 너무 맑거든요. 조금 있으면 벌레들도 생기고 아마 한 며칠 있으면 벌레들이 많아서 저는 이제 산에 가는 거 꺼려 할 수도 있어요. 내가 어릴 때 보았던 보리밭. 와, 황금보리밭 멋지다. 건강하고 지속가능한 생태학습도시. 이런 또랑도 진짜 오랜만이다. 우와, 우리 아버지 따라서 덜에 가고 이럴 때 이런 또랑이 있었거든. 엄마, 경운기가 지나간다. 오,
경운기. 야, 여기는 이 동네는 아예 장동 마을이라는 곳이네. 장동. 보리밭을 이렇게 해서 사진 찍고 갈 수 있도록 또 다 해놨는 거다, 이거. 우와. 이거 볏짚으로 여치집. 이런 것도 만들었는데. 보리 한번 보실래요? 기억나시나요? 보리, 쌀, 보리, 쌀, 보리. 와, 진짜 멋있다. 야, 이 동네 진짜 이 보리 여기 하나로 사람들 눈길을 모으네. 저기 위에도 정자도 있고 그네도 있고 저기는 주민들이 운동할 수 있는 그런 곳이네. 이 동네 너무 잘 해놨다. 이게 벼가, 아 벼가 아니고 보리. 보리가 덜 익었을 때예요. 진짜 어릴 때 보고 이제 본다. 이러다가 차츰차츰 익어서 나비야. 나비. 이렇게 노랗게 익는 거예요. 이렇게. 근데 이거는 별로 이쁘지가 않다. 다 익었는데도. 이게 보리쌀이에요, 보리쌀. 그네를 한번 타볼까? 그네 타니까 이게 보리밭이 흔들흔들 한 잔 먹은 것 같으네. 어, 황금빛이 진짜 이쁘다. 이거 여치집 나 지금 만들려고 해도 할 줄 알지 싶은데. 많이 만들었는데 나. 어디서? 양귀부 꽃이 있으니까 나비가 날아드는구나. 안녕하세요. 반갑습니다. 제가 오늘 보리밭에 왔어요. 쌀, 보리, 보리. 이런 놀이 아시죠? 쌀, 잡았다. 보리. 보리밭이 쫙 펼쳐졌는데 너무 예뻐요. 내가 원래는 이 신발을 처음 신고 이 신발 사랑을 엄청 한다. 이게 키높이에요. 키높이 신발. 근데 보리밭에 들어가게 한번 찍어줘봐. 여기는 아예 사진 찍기 제가 있네. 여기는. 우리 아버지 이름이 박수창. 근데 박수창의 딸 박경옥이에요. 보리밭에 오니까 아 이게 왜 보리 여기가 왜 까칠까칠한 이유가 뭐게? 이게 수염이 달려가지고 이유 나도 몰라. 근데 보리 있다 요 안에. 어 맛있다. 오
까서 보여줄게요, 보리. 내 손바닥 한번 찍어줘봐. 그래? 보리쌀을 깠는데 진짜 보리쌀이야. 보리가 나왔어. 보리가 있어. 여기 봐. 이게 보리쌀 맞죠? 옛날에 보리고개, 보리고개 때우고 먹고 살았다. 고소하다. 하나 보리쌀 먹어봤다. 먹어볼래? 응? 따줄까? 멍멍이 손을 돌리고 좋다. 아이고, 그네가 너무 세게 하니까 안 되겠다. 낮춰야 되겠다. 어, 그네 부서지겠다. 저기 공원에 한번 가볼까? 가자. 슈. 새 신을 신고 뛰어보자. 팔짝. 또 뭐더라? 다 까먹었다. 새 신을 신고 뛰어보자, 팔짝. 뭐 하여튼 또, 팔짝. 코스모스가 이렇게 벌써 피어 있어요, 시골줄에. 세상에. 어떡하나? 가을도 아닌데, 아직 여름도 안 왔는데. 얘네들이. 벌써 피어버렸어요. 옛날에는 코스모스가 키가 엄청 컸거든요. 그건 제가 작아서 그랬던가? 이쁘다. 이렇게 일찍 피어서 어떡하냐? 자, 이제 보리밭과 원두막을 뒤로 하고. 자, 안녕. 보리밭 안녕. 장미와 보리밭. 어, 이쁘다, 이게. 이쪽에서 보니까 또 예쁘네. 아, 장미꽃을 이렇게 철조망을 해서 올리면 되는구나. 어, 이쁘다. 제가 접시꽃을 흰 꽃은 처음 봤어요. 흰 접시꽃. 어머나. 와, 이건 접시꽃이 꽃만, 꽃봉오리가 엄청 많이 있어요. 접시꽃. 여기도. 여기는 빨간 접시꽃. 꽃이 가까이서 보면 색깔이 정말 예뻐요. 그쵸? 보리밭하고 이렇게 같이 이쁘다. 이게 새싹이에요. 많이 키웠었는데. 오늘은 갈비랑 낙지랑 갈락탕을 먹으러 왔어요. 비 오는 날이어서
고기도 갈비도 좀 뜯어야 되고요. 같이 점심 식사 맛있게 합시다. 지금 전국적으로 다 비가 내리고 장난거리 조카 주려고 자 텀블러를 스벅에 텀블러를 하나 샀어요. 숙향아야 예쁘게 잘 써. 예쁘죠? 음료 쿠폰까지 주더라고요. 바닐라 라떼. 요즘에 제가 제 노래에 나오는 바닐라 라떼에 푹 빠져 있어요. 행복한 오후 시간 보내시고요. 오늘도 서복에서 인사 올리겠습니다. 반갑습니다.